ప్రస్తుత చలికాలంలో వయసుతో సంబంధం లేకుండా చాలా మందిని జలుబు, దగ్గు వంటి సీజనల్ వ్యాధులు తీవ్రంగా సతమతం చేస్తుంటాయి. వీటి వల్ల ఏ పని పైన దృష్టి సారించలేకపోతుంటారు. ఒక్కోసారి జలుబు, దగ్గు కారణంగా జ్వరం కూడా వచ్చేస్తుంటుంది. దాంతో ఆయా సమస్యలను వదిలించుకోవడం కోసం ముప్పతిప్పలు పడుతుంటారు. అయితే ఇప్పుడు చెప్పబోయే మ్యాజికల్ డ్రింక్ ను తీసుకుంటే కనుక కేవలం ఒక్క రోజుల్లోనే జలుబు, దగ్గు తగ్గుముఖం పడతాయి. మరి ఇంకెందుకు ఆలస్యం, ఆ డ్రింక్ ఏంటో, దాన్ని ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం పదండి. ముందుగా ఒక బౌల్ తీసుకొని అందులో 4 టేబుల్ స్పూన్లు ఆర్గానిక్ పసుపు వేసుకోవాలి. అలాగే 2 టేబుల్ స్పూన్లు మిరియాల పొడి, 2 టేబుల్ స్పూన్లు అల్లం పొడి వేసుకుని అన్నీ కలిసేలా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఈ పొడిని ఒక డబ్బాలో నింపుకుని స్టోర్ చేసుకోవాలి. జలుబు, దగ్గు ఇబ్బంది పెడుతున్నప్పుడు ఈ పొడి అద్భుతంగా సహాయపడుతుంది. అందుకోసం స్టవ్ ఆన్ చేసి గిన్నె పెట్టు